పాడి మరి నాను తోలా తోలాలి తోజో నీ మేనే మామని విద్యా తోలాలి తోజో నాకు ఎడతలు విద్య తోలాలి తోజో ఎత్తేవు చిన్నేరమ్మా తోలాలి తోజో ఎల్లా నా మూలాదోలు తోలాలి తోజో ఏనే మామని విద్య తోలాలి తోజో శివరాని తొట్టెల బిడ్డను వంట పెట్టి మరి అటువంటి బిడ్డ పేరు మీద దూరం వాడవాడి బిడ్డను తొట్టెలే వేసి కన్న తల్లి అంటే మాత్రం బిడ్డ పేరు దూరం పాడింది అప్పుడు మరి రెండు పనుడు కదా పాయల మేడ అటు మాత్రం కోడలు రామాదేవి ఉన్నది ఆడబిడ్డ పుట్టిన రోజు రాదు ఆడబిడ్డ పుట్టిన రోజు రాకపోయిన పత్రికాలు తల్లి కొడుకులు సత్యశీల రాసురేంద్ర మహారాజు రెండమంట రాజ్య పరిపాలన చేస్తున్నాడు రవణానే కన్న తల్లి పచ్చి భరించ సూర్యుడు బాబా వచ్చింది నాకు లేక లేక ఒక్క కొడుకు ఒక్క బిడ్డ కొడుకు అంటే కొడుకు ఎందుకు బిడ్డ అంటాడు మాత్రం మరి అందరూ మాత్రం కొడుకు సావి ఎంత బిడ్డాడు మాత్రం ఇంకా మరి నేర్చుకుంటే వస్తుంది కావన్ను మయ్య కొడుకు వచ్చి నువ్వు కన్నెలు చేయ బిడ్డ వచ్చింది ఇక చాలు సంతరం అనుకున్నది ఇక నాకేమి కొడుగా ఎంత దూరం మీద వంశముద్దరి ఆడవి లక్ష్మి గోత్రం కొని ఏడం ఒక వాళ్ళు ఒక్క కొడుకు ఇల్లు నిలబెడతాడు పేరు ఉద్ధరిస్తాడు అది సంతరం అనుకునే బిడ్డ నటును మాత్రం బాగా కట్టి ప్రవణాల కన్న తల్లి సుశీలా కుండలండి అనంతపడకుండా ఎనమ సంకాల బిడ్డనెత్తరే ఎనమతని ఉన్నదో సంకాల బిడ్డనెత్తే కుడితని భయమిస్తమున్నదా కన్నతల్లి బిడ్డలు చదువుకుంటా మనలే అరే నేను ఒక్కడే విద్యావరిగే అయ్యా రెండో విద్యావరిగే అలా కాకించిన అమ్మదిరా కట్ట కూడా అమ్మదిరా కంటి కన్న బాబా అయితే బిడ్డ నడుచుకుంటలోకి ఇలా కన్న తల్లి బిడ్డలు చదువుకుంటే ఉన్నదో అంటే నిలబట్టి ఆ బిడ్డను చదువుకుంటే ఒక్క రోజు రెండో రోజు కూడా బిడ్డ పుట్టిన వారం పొద్దు గడిచింది ఇలా రోజుల బిడ్డ పెరిగింది రోగిల్ని అనుకున్నారా అరే నా బిడ్డ పుట్టి ఆడికి నిలవారం గడుస్తాను మరి నా పొడలు 12 గదిలో ఉన్నవే ఒక్కరోజు నా బిడ్డ పుట్టిన రోజు రాకపోయి నా బిడ్డ పుడు రోజు రాకపోయి నా బిడ్డ పుట్టి నేను కడతాను ఇంతవరకు నా ఇంటికి రాబాయి అతన్ని ప్రాణపెట్టున్నది ఆడబిడ్డ రూపులేకెట్టున్నదని ఒక్క మాట్లాడు తప్ప నా కొడలకు పాప చేసిన నా కొడుకే కొడుకు వచ్చిన కొడలే బిడ్డ అనుకున్నా నా కొడలు అంటాను మాత్రం నా మీద ఇంత పండగ ముందు అంటారు నా కొడలు తెలుసో తెలియకనో నా ఇంటికి రాకపోవచ్చు మరి కొడల దగ్గర పోయి కొడలా నా బిడ్డను ఎత్తుకొని నా బిడ్డ రూపులేక చూస్తారమ్మని నా కొడలు ప్రతిసారి తోలుకొని వచ్చి నా బిడ్డను కొడల చేతులు పెట్టి ఆడిపి ఉంటారని నా కొడులు బుద్ధి లేని దానికి బుద్ధి చెప్పి కొడుతుందని ఆ కన్నతల్లి ప్రతి వీళ్ళకు వచ్చారు పారవిస్తుంది ఆ బిడ్డ సంధ్యారాన్ని రొట్టె లోపలి బిడ్డ వంట పెట్టి వంటశాల అటు మాత్రం పండుగది పైన మెడలు నా కొడులు రమాదేవి ఉన్నాయి కొడలు వేటికి వెళ్ళిపోతారని రొట్టెల బిడ్డల వంట పెట్టి ఆవిడ కోడలు వేటికి వచ్చాదమ్మా కన్నా తల్లో కోడలు వేటికి వచ్చాదమ్మా కన్నా తల్లో ఆవిడ ఉక్కుపోగ తరువాతి అమ్మరా అల్లికి ఉండగా దాటవతి అరే కాడే దర్వాజ ముందు కొడి ప్రాణం రేపేనమ్మా కన్న బల్లో అరే కొడుకు బయట అడుగు పెట్టి అమ్మరారా కొడి ప్రాణం కడవ వేడి పెట్టి ప్రాణం రేపుతుంటే
తొట్టున్న కళ్ళ బిడ్డ సంజారాణి అరే చామంత రోతా పెట్టవతి ఒక్కసారి బిడ్డ అవరా చామంత రోతా పెట్టవతి అరే బిడ్డ కలిగిరి కన్నా తల్లి శివరావతి అయ్యో బిడ్డ సంజమ్మ మరి నీకు ఇప్పుడే పారేసి బండి పెట్టిన నీ మీద పిల్లి తిరిగి ఎనక దునికనా ఎందుకు ఎత్తి బిడ్డ మరి అక్కడ కలమతాడు ఓతలెక్కి మనకి అరద పెడుతోని అవరా ముందు పెట్టం రాము ఎరక కూకుందామట్టి అరే చిరమెయ్యలకు మరవచ్చే చూసిరాని మరి ముందు పెట్టిన రాదు ఎరక గుంజుకొని అన్నాడు అమ్మవారు మరి నా విధి ఎందుకు కూడా గెలిచింది నా విధ మీద ఏ పిల్లి దొరికి ఎరక దొరికి నువ్వు ఎందుకు అయ్యా విషగలిగిన కన్నా తల్లి శివరావతి అయ్యో ప్రాణం ఎనక గుంజేరమ్మా అమ్మారా మరి కలవల్ల చూసిరానికి కుడి కానీ మరి కన్న తల్లికి చూసిరాని అయ్యా పక్షవాదరం అందా వస్తున్నది పక్షవాదారు రమ్ము వస్తున్నదా అయ్యో తల్లి మీద కూలింది చూసిరాని ఎందుకరికి ఎత్తి విద్యా ధన్యవా కల్లా గీరతే కాదురెక్కమని చుట్టే రవిట నూరు వంకన పోతుంది రవిటు నాలుగు అన్న వల్ల అవుతున్నదా ఎవరు కళ్ళ కనిపిస్తలే అంటే లేవన్నా అయితే లేదా కాలు లెక్కలేని తల్లి కామయ్య పక్ష పెట్టలేక బిడ్డ ఎడుతున్నదే వల్ల కన్న తల్లి ఎడుతున్నదా మరి నేతవంటి లేవ శాతగాక మరి కన్న తల్లి చూసిన రానిదేవి మరి బొరులుకుంటా అయ్యా తొట్టు వేటి కట్టింది కన్న తల్లి విచార తల్లి ఎత్తుకున్నా మరి ఒక్కడెక్కని వెళ్ళి ఒక్క చేత మరి పసువిల్లు ఎత్తుకున్నది ఆకలి ఎత్తు బిడ్డ మరి ఆకలి కొద్ది ఉన్నవా ఈ ఎరుసరి విటని ఎత్తుకొని ఇయ్య పానిగా పోతుంది కన్న తల్లి పసివిల్ల సంజమా మరి ఒక్క చేతి రాగలేక కాలు లెక్క నడిచి తల్లి చేతులకి వెళ్ళి అవ్వ దాని కింద పడుతుంది కళ్ళ బిడ్డ దాని కింద పడ్డది గవిట సంజమా నాకు ఒక్క చేతి రాదు బిడ్డు నిన్ను ఎత్తుకొని వారి విజయాలే నీ ఆకలెక్క తీర్చాలి బిడ్డ నీ దుఃఖం ఎక్క ఓదర్చాలి నాకు రెండు లెక్కలు బిడ్డ ఒక్క రెక్క ఒక్క కాలు పడి మిగిలింది ఒక్క చేతి ఎత్తుకొని వారి ఎత్తు వేయాలి నిలవారి బిడ్డ ఒక్క చేతి రావుతలేవే ముందు ఎత్తుకొని వాంటి 7,000 ఎములు కళ్ళలు కనిపిస్తే రమ్మని భార్య తల్లి పక్కల కానీ డొక్కల కుదుతే ఎవరి భార్యకే కనుక బిడ్డ ముఖం చూసింది కీర్తికి విద్యను కన్నాని కోటి సంబరపడ్డా ఇది ప్రేమ విజో నిలబయేనమ్మా నిలబరపతి విజో
3 నెలల బిడ్డగా ముక్కుల్లో బతులాలు నేను నువ్వు 10 వెళ్ళవు కదిగా బిడ్డ నేను పొత్తిగుడ్డల వీటిని మొదలు పెట్టి నేను ఎట్టమోసిన బిడ్డ అది ఎట్టా చేస్తున్నాను కళ్ళందుకు బిడ్డ ఒక బిడ్డని కళ్ళందుకు అన్ని వీధి ప్రేమ నాకేమి చేయాలి బిడ్డ ఇవాళ నేను అడవిల్ల కావాలని కొల్లారి పల్లి కట్టి కోటి దేవతల పూజ పాడుబడ్డ గుళ్ళ పరమాత్రులు ఓడిగట్టి నువ్వు తెల్లవారు గడిచినాక నల్లి పడ్డ పోయి ఉంటుంది బిడ్డని నేను చేస్తలే అవ్వా నా విజయమే విజో సంజమ్మందుకు విజో విజ అడగంట విజో విజ విజ అని భయ విజే అనుకోలే విజ ముద్దుగేడు అడ్డ అనికే విజయమా ముద్దుకు మూడు అడ్డ అడగంటది విజో అనుదక్కే విజో అమదత్తే విజ ఉపకరమ విజో అడిల్లని కానీ ఓ విజ ఒక్క ఇటు కానీ మీరే గత్తనే విజో అన్న పేరెత్త కుదిరెత్తువే అమ్మా నువ్వు ఎత్త పేరు గత్తవే విజో నిన్ను కన్నందుకు మిడికలు తెలవాలి నవ్వుకోకపోతున్నాయి అమ్మా మరి వర్షమయ్యే జీవనాలు అవుతుంటే ఎవరు రమ్మని బాధ పెడుతుంటే నువ్వు ఎక్కడ పోతే విద్య నా కోడలు రమాదేవి నా కోడలా ప్రాణం పోతుంది నా కోడలు ఇప్పుడు నువ్వు ఉనికి వస్తే నా కోడలా వారి విద్యని నీ చేతులు నిలివేసు కడుపులతో వెళ్ళి వస్తే నా కోడలా ఎవరు రమ్మని బాధ కూడా ఎత్తున్నరే ప్రాణం పోతుంది రమ్మ నా కోడలా ఇక నేను బతుకు ఉడికినా కూడా ఇప్పటికప్పటికంటారు ఆడదానికి కత్తి మీడియా కైలేసం అంటే లేరమంటాట నత్యాలు ఎందుకు వెళ్తాను ఆడి బిడ్డ పుట్టినప్పుడు పోలేప్పుడు అప్పుడు పోలేదు ఎక్కడి పోయిన దాన్ని మా చెందుకు వెళ్తాను అనుకున్నదా వెళ్తాను అత్త వేడి పోవాలి అత్త కత్తి మీద దొచ్చుకోవాలి తెలుసుకోవాలని అనుకున్నది పంట సవంగా రావాలి రామ రామ అత్త వేడికి రానవచ్చరా అత్త వేడికి వచ్చే వరకు ఆడి బిడ్డ చూడబడిపోయింది అత్తయ్య చూడబడిపోయి ఉన్నది అత్త వేడికి వచ్చి రాది రారా తల వీడ చెయ్యేది తన కూడా చదివింది అత్తమ్మ నీకు ఏమైంది తల్లి నీ బిడ్డ చూడబడి ఉన్నది నువ్వు చూడబడి ఉన్నావు నీకు ఏమైంది అత్తమ్మ అప్పుడు వచ్చిపోయే జీవనాన్ని వైకుంటే వచ్చిన కోడలు వలికిరి విన్నది మరి అట్లా మాత్రం కళ్ళు తెరిచి కోడలు చూసి కోడలా రమాది నా ప్రాణం పోతుంది బిడ్డ 60 ఏళ్లకు చక్కని బిడ్డని కలడానికి కొండంతంగా ఆశపడ్డా నా బిడ్డ పుట్టి నిలవారం గడతది ఎవరు రమ్మని బాధ పెడుతున్నది మరి కుడికాలి మీదకి వెళ్ళి 80 రెక్కలు ఇచ్చే పక్షవాత రోగం వచ్చి ప్రాణం పోతాను ఇక నేను చచ్చిపోతాను సమంగా ఒక్క మాట చెప్పిపోతున్నా నా బిడ్డనట్టు మాత్రం 10 విల్లుని నీ కాళ్ళ మీద ఎత్తాను చూడనా నీ కడ బిడ్డ కాదవ్వా నీ కడవలో పుట్టిన బిడ్డ లాంటిది నా బిడ్డ ఎత్తి దెబ్బ కొట్టుకుని వచ్చినోట మాటను బిడ్డ మరి నా బిడ్డను ఒక్క మాట అంటే నా బిడ్డని ఎట్ట అన్నవని నేను అడ్డం వస్తాను నా బిడ్డను ఒక్క దెబ్బ కొడితే నా బిడ్డని ఇట్లా కొట్టామని అడ్డం వస్తాను వచ్చినా నువ్వే దిక్కు తెచ్చినా నువ్వే దిక్కు నా ప్రాణం పోక తప్పదిరా సాటుల కనవంతు నాది కావచ్చు సాదుకోను వస్తే నీది కావచ్చు బిడ్డ నా పేగులు నీ మెడకెత్తాను నా నెత్తిన బరువు నీ నెత్తిని పెడుతుంది అయ్యా కోడలవాది మీనా కోడలా బిడ్డని నీ చేతులు పెడుతున్న బిడ్డ కాదవ్వా నా కోడలా
కడుపున పుట్టిన విద్యాను కోద విద్య ఎత్తి దెబ్బ కొట్టకురా కోడలా చేతి కొట్టవో కేరమదేవి నీవే విలువ కవ్వానా కోడలా కోడలా రమదేవి నేను సత్య ముందు ఒక్క మాట చెప్పుతుందనే విద్యం నా వీటి పెరుగుతుంటే నేను నా వీటి నువ్వు చేస్తే నువ్వు ఎవరికంటే మన కవ్వానా కోడలా ఎవరి పిండా మన కవ్వానా కోడలా నా బిడ్డ తెలియక తప్పు చేస్తే అది కాదు వాడి బిడ్డకి బుద్ధని చెప్పి నా కళ్ళ బిడ్డ తప్పు తెలిసి కళ్ళ నోట విడిచి గడపల తయారించి నువ్వు కళ్ళ తల్లి యొక్క విద్యను సానుకోగా కళ్ళ కడుపు లాగా చెయ్యకుడా కోడలా రమదేవి నువ్వు 6 నెలల పిల్లప్పుడు నీ తల్లి అన్ని ప్రాణం పోతే నా అన్న బిడ్డ కాదు కళ్ళ బిడ్డని నాకు బిడ్డ లేని ప్రేమ కొద్దితోనే గచ్చుకున్నా నిన్ను కళ్ళ బిడ్డ లాలుకుందనే కోడలా ఇంతెత్తు వీటని ఇచ్చేస్తు నా ఎత్తి చేసినా నా ఎత్తి చేసుకొని నా కొడుకు ఒక్కడు సనిపాయం ఇచ్చి ఇలవ సనిపాయం నీకు ఇచ్చి నా ఎత్తు కొడుల్ని చేసుకున్నాక నా కొడుకు పెళ్లి చేసి నా ఇంటికి ఇల్లాలి మరి నేను పేరు నిలుపుకున్న ఇచ్చానా కోడలా నా కొడుకు పెళ్లి చేసుకోకున్నాను విటో నా కొడలే కళ్ళ విటనే మనసు నిండి చేసుకున్నా ఆడ వీళ్ళ మీద ఆలోచన చేసి మరి దేవతల పోయి చేస్తే మాత్రాలు చేసిండు ఇవాళ నన్ను కొట్టే పోతండి నేను చచ్చుతాన్ని రత్తల్లా మరి సావంగ ఒక్క మాట కత్తిరిగాడ భీమావ సురేంద్ర మహారాజు నా కొడుకు నీ వెంట సత్య తీరారాదే నువ్వు కత్తిరి వేటికి వెళ్ళిపోవమ్మా భర్తృగోలి కత్తిరి నా కోడలా మామ చేతుల్లో విద్యాన్ని పెడతానమ్మా నాకన్న విద్యాలల్లా నేను పెడతానే నా కడుపున గడ్డ వండుకొని వెళ్ళవచ్చింది అందరూ విడిచాను కత్తిరి వేటిపోయి నా కొడుకు నా భర్తృలోకి రావే కొడలు నా గర్భాన 6 నెలలు కావాలని సురాహన 33 కోట్ల దేహోదర పోయి వేసినవు కన్ను విద్యను అదేమో కన్ను తల్లి కడ మా మామని భర్త ఉన్నాడు నీ భర్తను హరిపిటి తెచ్చుకొని వచ్చింది పెట్టిందా ముఖం పెట్టింది ఆ తర్వాత ఎప్పుడైందో అయ్యో రామ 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 ముసల్తనానికి తర్రై కన్నట్టు ఆడపిల్లంటగా అన్నది నీరు కనాలి పెంచిన నీరు పెంచాలి ఈడుకున్న తిప్పకుండా కుప్పకున్న నేను నాగరి బాణ కొడుకు విజయ మార్చేసుకొని తిరిగే లంచం ఉండగా ఇప్పుడు ఆడపిల్లనే అన్నది ఇక్కడ మా అత్త బాణం పోవాలి కచ్చిరి కాడ మా అత్త వచ్చిన కుంటవుడు తిరగి వాడు ఎక్కడ రావాలి ఇక్కడ చచ్చిపోయి నా భర్త రాజు వెళ్తే నీ లోగి లేరస్తున్నా అయ్యో వాడ హరి వెళ్ళి నాది రామ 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 కచేరి వేడి గచ్చ రామ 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 10 మంది నా సౌదరి ఏదో మామూలు ఒక పెట్టాలనుకున్నది కదా మగమల్లి కత్తిరి హరివత్త అభినందమంటారు ఆడి కత్తిరి కట్టారు 2 కత్తిరి 3 కత్తిరి అంటారు బిడ్డ ఎందుకు
జరగరాని కూర జరిగింది. ఎందుకు చేస్తాను ఎందుకు చేస్తాను బిడ్డ అయోపోయే ప్రాణాలు ఉన్నది వేడి తీసుకురమ్మంటే ఈ వేడికి అట్లేదు అదే మామా పరమేశ్వరం ఓ మామ సురేంద్ర రాజా అత్త గురు మతిని అత్త బాణం పోద్దన దేవా కూడదు ఒక్కొక్క మాట చెప్పదండి నేను తొన్న సురేంద్ర రాజు గుండెలు దుబ్బులని జారికొండ జల్లుకున్నది. అయ్యో కూడలా ఇవాళ మీ అత్త ప్రాణం పోతే ముక్కుల్ల పత్రంగాలు 3 నెలల బిడ్డ కాకపాయ బిడ్డ నెల వారవరణ 10 ఎదురు ఏది వెళ్ళిపోతుంది. నేను ఎట్టపోతే వదిలి కాదు బాబు ఓ బాబా సుధీరాందేవా కొడక అవమానం మొదలాడరా లాభం మొత్తుకుంటారా శివకి బాగుంటారా ఏ రకాల అయ్యో నా బిడ్డ వంట విలువల నీ వాది తెలియదు కాదే ధనధనులు వీళ్ళ కష్టపడకు శ్రీమంత గరువుల పైన బిడ్డల ముందు లేదు కోరి కన్న తల్లి అంటూ కొరుతుంది అవ్వా భార్యాను ఆ భర్త కళ్ళ భార్య బేటి కొరికి నీకేమనిపిస్తుంది బామా ఇక నేను బతక నా భర్త బతక నా బిడ్డను తీసుకుని నా భర్త సిగరే పెట్టి నా కొడుకు బుద్ధి చెప్పి నా భర్త తీసిపోతాను నీకేమనిపిస్తుంది బామా నీకు ఎందుకు చచ్చిపోతావు ఒక్కసారి నీ భర్త నచ్చిన చూడవా కాళ్ళు ఎక్క పడుతుంది మూర్తి అంకరమైంది బామా ఆ పరమాత్మ నీకు ఏ రాత రచింది బామా సుశీలరాణి దేవి ఇవాళ భగవంతుల చింతలు ಎಲ್ಲ పరమాత్మ నిన్ను పొందబోతే ఈ బిడ్డని చాలు ఉండనే కవ్వా అందుకేమంటారమ్మా ఆడి వల్ల చెదల కడతని మగ వల్ల చెదల పిల్లగాళ్ళు దక్కరంటారు కవ్వా ఎనగొడ్డని పరిస్థితి చచ్చిపోయి ఏ కులంతా కన్న తల్లి ఉంటే దంత పోయి కూడా పోయి ఇది చిత్రాలు కట్టుకొని కన్న తల్లి పిల్లలు చదువుకుంటుందంటారే కవ్వా భర్త చచ్చిపోయి వారి ఉండన్నా చచ్చిపోయిన ఉంటే దంత పోయి కూడా పోయి ఇవి చిత్రాలు కట్టుకొని కన్న తల్లి ఉంటే పిల్లలు చదువుకుంటుందేమో
నేనంటే నా చేతులు దొక్కరు ఆడవాళ్ళ చేతులు దొరుకుతాను మగవాళ్ళ చేతులు పిల్లవాళ్ళు దక్కరంటే బరదచ్చి పిల్లగలను మగవాయిగాడు వాళ్ళు చెప్తాడు అదే కాక బరదచ్చిపోయి భార్య ఉంటే గంటపోయి కోడపోయి ఇది చిగురాలు కట్టుకొని మూరోగాలు కట్టుకొని అట్లంటే కళ్ళల్లా బాగా పెడితే ఒక్క మాట చెప్పి చిన్నవి నానందు సాగుకైనా ఒక్క మాట చెప్పి అందుకే అందరూ లంగకు తొందరకు నూనెల్లా కావచ్చు మంచి వాళ్ళకేమో ఆ దేవుడు అరదంగు బాబు చెప్తారు అత్తడే రంగమైన రంగమైన బతులేమో వల్లటి రోజున ఈ గుంటవారి ఇళ్ళల్లా కన్న తల్లి కౌరయ్యో కన్న తల్లి రాజవ్వ గర్వానా నలుగురు ఇట్టలు కన్నది నవ్వు కొడుకును లేకున్నా గీళ్ళే నా కొడుకును గీళ్ళే రా ఇద్దరది ఇక కాయి కొట్టాకుంటా చేతుల పెట్టంగా చదువుకున్నదంగా గర్వాన కొడుకును లేకున్నా చిన్న బిడ్డలే నా కొడుకును చిన్న పెద్ద బిడ్డ నా భర్త చచ్చిపో దగ్గి పడతాడు నా చిన్న బిడ్డ చచ్చిపో దగ్గి పడుతుందని అయ్య కోటికలనే రాజమ్మ కలబోతుంది బిడ్డల కన్నదంగా పెద్ద బిడ్డ తప్పనవ్వ పెద్ద బిడ్డ చెప్పనవ్వు నువ్వు పుట్టినే చెప్పనమంటేనే విద్యో ఇంటికి పెట్టిన వింటది నేను కోడికలనే సపనవ్వ తోడ పుట్టిన గురు చెల్లంలో చెల్లెరావే చెల్లెంగా చెల్లెనే లావణ్య చెల్లెరేవా తవ్వంగా చెల్లెనే గనిచవ్వంగా ముగ్గురు చెల్లెంలో తోటి చెల్లెల్లారు మన ఒకరి మన అరలవై పుట్టినే చెల్లె మన ఒక కొడుకు లేరు మన బాబు రద్దు పెట్టుకుంటాడు ఇంటి వెంట నీకు నేనేనని నా పెళ్లి చేసి నారంగా పెళ్లి చేస్తే నా గర్భానందో ఒక్క కొడుకు ఉడితే నా బిడ్డ కొడుకు వాడి తమ్మర బాడంగా అయ్య తమ్మర బాడంగా నేను ఓటన్న జిల్లెల్లారు అమ్మ మాటకు మొదలవడకుంటే జిల్లెళ్ళు అయ్య మాటకు మొదలవడకుంటే జిల్లెళ్ళు చెల్లె యాదాదికి చెల్లె అయ్య 12 పండుగలు అయ్య భారతరాజే ఊరంగా బతుకమ్మ పండుగ అది గొప్పది కాదే చెల్లె బతుకమ్మ పండుగ నాడు అయ్య మనకన్నా తండ్రంగా అయ్య అన్న తల్లి కూరయ్యా అయ్య మన ఊరికి బట్టల బట్టలు పెట్టని చెల్లె మన బాబు బట్టలు తెచ్చి మన బట్టలు పెట్టుకోది మనం లోగిళ్ళ బతుకమ్మ వేసుకోని మనము సంబరపడతంటే మన అమ్మమ్మలను చూసుకుంటా నలుగురు ఇంటినైనా నా ఇంటిని ఆడుకుంటే నా గుండె అన్న తల్లి రాజమ్మ బట్టలు చెల్లె రావే అవ్వో అవ్వదే రాజమ్మ రక్తమ్మ రక్తన్నవ్వ మరి ఎందుకున్నా
ఆయన కమరయ్యా కొడుకునాయి బాబు కొడుకుయ్యా చేస్తానంటే బాబు నీకన్నా ముందా అవి చేసుకొని అడ్డు పట్టినవయ్యా నేనే గుడికి నేను కొని పెడతారు నువ్వు నాకు కొడుకు పోయి కొని వచ్చినావు అయ్యా నన్ను అవతరేసి పోయి తరువు చేసుకున్నావు బాబు బాబు అన్నా అవ్వకేమో చెప్పే అయ్యకేమో చెప్పే రామరావే బాబా రామ చూసిన రానంగా నువ్వు చచ్చి పోతే బతకలి బామంగా లక్కకు దగ్గర నువ్వురెల్లా అవుతూ సత్నమ్మ కలగవు రాజుకుంటూ దేవుడు బామ నీకు దండం పెడతాగా అందల్లా బామ